칼보리의 노래 마지막 내려덮는 하위같은 어둠을 어떻게 당신은 버틸 수가 있었나가 눈물같은 지옥을 불붙는 분노를 애원하는 비밀뿐 불쌍하듯 구멍 어떻게 당신은 견딜 수가 있었나가 꽝꽝처럼 옷을 닦고 장끝으로 겨누고 채찍질해 때리고 입맞추어 갤만하여 매어다가 죽이려는 어떻게 그 원수들을 사랑할 수 있었는가 어떻게 당신은 강할 수가 있었는가 파도같이 밀려오는 승리의 이 욕망을 어떻게 당신은 버릴 수가 있었는가 어떻게 당신은 배할 수가 있었는가 어떻게 당신은 약할 수가 있었는가 방울방울 땅에 젖는 스스로의 약적으로는 어떻게 망민들이 살아날 줄 알았는가 어떻게 스스로가 신인 줄을 믿었는가 커다랗게 벌려진 당신의 동판에 누구가 달려들어 안길 줄을 알았는가 엘리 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 스스로의 목숨을 스스로가 내는 어떻게 당신을 죽을 수가 있었는가 신이요 어떻게 당신은 인간일 수 있었는가 인간이요 어떻게 당신은 신일 수가 있었는가 아 다물방울 떨궈지는 빗방울 한참 바람도 죽고 엎고 마리아는 우는데 마리아는 우는데 인자여 인자여 마지막 쏟아지는 폭포 같은 빗줄기를 어떻게 당신은 주체할 수 있었는가 어떻게 당신은 주체할 수 있었는가 당신이 그리우를 살 수 있었는가 어떻게 당신을 주체할 수 있었는가 아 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 감사합니다.